আজকে আমরা ইখানো আইছি লাগি, মানে, মারা গেছইন একটা ভাই। তাইন বাংলাদেশ থাকি আইছইন 10 ডেজ এগো। তাইন এক প্রপার্টির মাঝে আছলা ওয়ে 16 টু 21 পিপল। মানুষ বুলে কিচেনও থাকছইন, প্যাসেজও থাকছইন। প্যাসেজও। সো, নিজের লালচর লাগি তুমি অত মানুষর লাইফ ডেঞ্জারও থও, মানে, ইতা কিতা? This is inhuman. ইতা মানুষে করে না ইতা জিনিস। আসসালামু আলাইকুম এভরিবডি, আমার নাম জাকিয়া। আজকে আমরা ইখানো আইছি একটা ভাইর কন্ডোলেন্স দিবার লাগি, মানে, মারা গেছইন একটা ভাই। তাইন বাংলাদেশ থাকি আইছইন 10 ডেজ এগো। তাইন এক প্রপার্টির মাঝে আছলা ওয়ে 16 টু 21 পিপল। মানুষ বুলে কিচেনও থাকছইন, প্যাসেজও থাকছইন। প্যাসেজও। সো, মানে, ইখান ল্যান্ডলর্ডে কোন সাহসে ইতা মানুষর লাইফ রিস্ক নিল? ঠিক আছে, আমরা সবাই স্ট্রাগল কররাম, cost of living crisis, আমরা সবাই স্ট্রাগল কররাম। এন্ড আমরা অইলো একটা ক্যাম্পেইন কররাম আমরার হাউজিং অ্যাসোসিয়েশনর লগে, বিকজ আমরার সার্ভিস চার্জ অইলো গিয়া 100%-র উপরে, মানে, আনবিলিভেবল। আমি কিতা কইমু আমি জানি না। আমরা হাইয়েস্ট পে কররাম in the whole of UK service charge. And this is why আমার এত রাগ লাগে, আমরা কাম করিও ইতা কাভার দিতে পাররাম না। দুইজনে ফুল টাইম কাম করিও লাগে আমরা কাভার দিতাম পাররাম না ইতা। এনিওয়ে, সো আমি জানি আমরা cost of living এত বাদ, নিজের লালচর লাগি তুমি অত মানুষর লাইফ ডেঞ্জারও থও, মানে, ইতা কিতা? This is inhuman. ইতা মানুষে করে না ইতা জিনিস। আল্লার হুকুম অইছে ভাইটা মারা গেছইন, but I am sorry, ইটা প্রিভেন্টেবল আছিল। ল্যান্ডলর্ডে যদি ইতা করতো না, আর আমরার tower Hamlets authority যেও ইনচার্জ, যদি ইটার কমপ্লেইনটা নিতা গি আগে, ই জিনিসটা ই পর্যায়ে আইতো না। বাট আজকে আইছে, একটা মানুষ মারা গেছে বিকজ কেউ অ্যাকশন নিছইন না। এখন আমি ডিমান্ড করমু the Tower Hamlets, whoever is the authority is in charge, the তারা ইনভেস্টিগেট অউক তারা, আমরা সবাই ডিমান্ড। আসসালামু আলাইকুম। আজকে আমরা এই যে ভিজিলটা রাখছি, আমরার ভাই মিজানুর রহমান মারা যাওয়ার কারণে। খুব দুঃখজনক বিষয় যে তাইন লন্ডনো আইছইন মাত্র 10 দিন অইছে, আর 10 দিনর ভিতরে তাইন যে, মানে, মারা গেছইন, ইলা একটা খুব খারাপ একটা অবস্থায় মারা গেছইন, যে আগুনর মাঝে, ইটা তো কল্পনার বাইরে। এখন আমরা thank you কইতাম চাইয়ার আমিনুল ভাইরে যে তাইন অ্যাটলিস্ট মিজানুর ভাই মরবার আগখানো তান ফ্যামিলিরে যে ভিডিও কল দিয়া দেখাইতা পারছইন, বা ইডেন কেয়াররে আমরা thank you জানাই যে তাইন এখন লাশটা দেশো ফাটানির যে ব্যবস্থাটা কররা। কেনে না একজন মানষে যদি বাইচ্চা বুড়াও অই যায়, তে মা বাপর লাগি বাইচ্চা বাইচ্চাউ। অ্যাটলিস্ট এখন লাশটা পাইলে বিচারার বউ বাইচ্চায় বা মা বাপে দেখিয়া অ্যাটলিস্ট, মানে, একটু সান্ত্বনা পাইবা। বাট ই একটা যে ঘটনা অইছে, ইটা আমরা, we are totally disgusted because something like this shouldn't have happened in this day and age. এই যে বা যারা ইটা নিয়া যে দায়িত্ব ইটার কে নিব, আমরা ওটাও প্রশ্ন করি যে ই যে ঘটনাটা অইছে, ইটা প্রিভেন্টেবল আছিল, বাট ইটা প্রিভেন্ট করা অইছে না, ইগনোর করা অইছে। ইগনোর করার কারণে আইজ অত বড় করিয়া ঘটনা অইছে যে একজন মানষর লাইফ খুয়াইতে অইছে। আমরা যতটুক জানি, আমরা তো প্র্যাকটিক্যাল আছলাম না, বাট আমরা যতটুক জানি বা ডাইন বাউ রেজিডেন্টস অকলে কইছইন যে ঘরো আগুন লাগছে, ও ঘরর নেইবার অকলে কইছইন যে তাইন কন্টিনিউয়াসলি গত 2 বছর ধরি কাউন্সিলর গেছে কমপ্লেইন কররা, কাউন্সিলর অকলর গেছে পর্যন্ত চিঠি লেখছইন, তারার গেছে প্রুফ আছে যে ই ঘরো অতিরিক্ত মানুষ থাকরা, মাত্র দুই বেডরুমর ঘর, বাট মানুষ থাকরা মানে ইতা 20-21 জন মানুষ, যার কারণে তারারও প্রবলেম অর। এখন ইতা কমপ্লেইন করতে করতে কিন্তু কেউ কুনু অ্যাকশন নিছে না। এখন ই অ্যাকশন যদি নেওয়া অইযিত গি আইজ থাকি 1 বছর আগে, 2 বছর আগে, তে ই মানুষটা যে আইজকে মরছইন, আমরার ই ভাই মিজানুর রহমান, তে তাইন তো আইজকে মারা যাইন না। ইটা তো প্রিভেন্ট করা অই যায় গি আগে। ঠিক আছে, মালিক যে ঘরর, এইন এইচএমওর পারমিশন লইছইন, বাট কাউন্সিলর তো দায়িত্ব আছে যে এইচএমওত কজন মানুষ রইতা পারবা, ই property fit for how many people, ইটা তো দেখার জরুরি আছিল। এখন কাউন্সিলে যখন দেখছইন না, এখন কে লায়েবল? এখন যে একটা লাইফ গেছে, কেউ কিতা করবা, ই ভাইরে কিতা আবার ইনভেস্টিগেট করিয়া কিতা আবার জিত্তা করি লইবা নি? ই যে পরিবারর গেছ থাকি, ই যে বাচ্চাইন্তর বাফ মারা গেল, ই যে ওয়াইফর যে হাজব্যান্ড মারা গেল, ই যে মা বাফর বাচ্চা মারা গেল, ইকটা কে কম্পেনসেট করবো? কাউন্সিলে করবো, না কাউন্সিলার্স অকলে করবা, না লোকাল অথরিটিয়ে করবো, কে করবো? Our question is, who is going to compensate for this person's family? And who is going to give them back their beloved one? It's disgusting. In this day and age, you would not expect, মানে, ও দেশো থাকি, একটা সভ্য দেশো আমরা থাকি, থাকার বাদে ওলা কন্ডিশনে আমরা বাঙালি অইয়া বাঙালি জাতরে ওলা দাবাওর মাঝে রাখি আর ওলা কন্ডিশনর মাঝে রাখি, একটা মানে, ভাষা দিয়া আমি প্রকাশ করতাম পারতাম না যে কতখান আমার ঘিন্না করের। It's disgusting. একটা জিনিস আমার, আমি জানি মানুষে জিকাইতা পারইন, which is understandable, যেনে অত মানুষ এক ঘরো, মানে, এক ঘরো থাকছইন কেনে, অত মানুষ কেনে থাকছইন ই ঘরো? ঠিক আছে, একটা প্রশ্ন করা যায়, বিকজ একটা হাছা, কেনে থাকছইন অত মানুষ ই ঘরো? বাট আমার কোয়েশ্চেন অইলো আপনারে, আপনে ল্যান্ডলর্ড, আপনে যদি এলাও করইন না ইতা মানুষরে, মানে, আপনে যদি এলাও করইন না আপনার ঘরো থাকবার লাগি, তে তারা থাকবো নি, তারা ব্রেক ইন অইবো নি আপনার ঘরো? অইতো নায় তো, isn't it? Would you? জি? আপনি ফ্রি রাখছেন নি তারা? জি না, তো তারা সবাই তো পে কররা, এভরিবডি, এন্ড তারাও একবারে ডেসপারেট নিড, মানে, আমরাও আন্ডারস্ট্যান্ড করতাম অইবো, লাইক, এখন যে cost of living, মানুষ একটা জান বাঁচাইতো চাইরো, like, you know, refugees অকল আইরো from other countries, some, they have legitimate reason, they are fighting war, all they want is just to survive. তারা একটা দেশো গিয়া জাস্ট সেফ থাকতো, সার্ভাইভ অইতো। সো আমি একই থিঙ্ক করি, আইজ যদি আমার আম্মা আব্বা বাংলাদেশো থাকতা, দাদা দাদি, like, I think আমি যদি নো সিচুয়েশন অইতাম, পারহ্যাপস আমি একটা করলাম মনে আইজ, you know, চেষ্টা করলাম মনে, রাখার চেষ্টা করলাম। I would do anything আমার ফ্যামিলিরে প্রোভাইড করবার লাগি, you know, anything ও দেশো থাকার লাগি। সো, মানে, yeah, so this is just to, মানে, ও যেনে মানুষে কইতা পারে নাকি অত মানুষ থাকছইন কেনে, এর লাগি আর কি কইরাম, ইখান ঠিক কেনে অত মানুষ থাকছইন, যার জির রেসপন্সিবিলিটি যার জির উপরে, ইখান আমি মানি। বাট তারা মজবুর আছলা। তারা ইয়ে, মানে, কষ্ট করি কাম করাছি, তারা 100 পৌন্ড নি রেন্ট দিরা একজনে, এন্ড মেবি তারা মাসর মাঝে 1200, I don't know, 1200, 1000 মনে কর রুজি করা। আর ইটা তো কন্ট্রাকচুয়াল নায়, তো কাম আইলে তারা করে, না অইলে না, it's not contracted. তারার অ্যানুয়াল লিভ নাই, তারার কত রাইটস নাই। And you know, for depend family যদি ডিপেন্ডেন্ট তখন বাংলাদেশো বা অন্য দেশো, তারা দেওয়া লাগে ওতা মানুষরে। সো আমরা ও সাইড থাকিও আন্ডারস্ট্যান্ড করা লাগবো as well. So অতটুকু আর কি আমি কইতাম চাইরাম। আমার দুইও বইনর গেছে কোয়েশ্চেন অইলো গিয়া, আপনারা এই যেনে মিজান ভাইর যেনে ওয়াইফ আছইন এখন বাংলাদেশো, তান আম্মা আছইন, তার ওয়াইফরে আপনে কিতা মেসেজটা দিবা? একজন হাজব্যান্ড হারাইছইন মাত্র 2 সপ্তাহ আগে, বিদায় দিছইন গুড বাই কইয়া, আর অখন কো হাজব্যান্ডরে রিসিভ করবা তারা ডেড বডি। এই জিনিসটা আপনারা কিতা মেসেজটা দিবা তান ওয়াইফরে, একটু আপনারা অ্যাজ এ বইন হিসাবে? I don't know what I'm gonna say, to be honest. আমি কই ভাই, ই যে একটা কোয়েশ্চেন করছো, ইগু একটা জটিল কোয়েশ্চেন, ইকটার কুনু আনসার নাই। কেনে আনসার নাই? যে একটা ওয়াইফরে কিলা কইবায় যে ধৈর্য রাখো, বাট ধৈর্য রাখা লাগবো, আল্লায় তৌফিক দান করতা তান তানরে। আমিন, আমিন। একটা মারে কেমনে আপনে ধৈর্যর লাগি কইবা? একটা মা ধৈর্যশীল অইতে অইলে বউত বড় গুর্দা লাগে, হকলর গেছে ভাই ই গুর্দা নাই। আর আমি তো আগেও কইছি নানি, মার লাগি বাইচ্চা যদি বুড়াও অই যায়, তারপরেও বাইচ্চা। এখন অউ 2 সপ্তাহ আগে মায়, বউ, বাইচ্চাইন্তে বিদায় দিছইন, আশা করি কত স্বপ্ন যে আমার ফুয়া, আমার জামাই, আমার বাপ যাইতরা বিদেশ গেলে আমরারে টেকা পয়সা রুজি করবা, দিবা, বা বালা খাওয়াইবা, বালা ফিন্দাইবা, বা হয়তো কিবা ভবিষ্যতে আমরারে নিবা। সবে তো অউ আশা করিয়া এক দেশ থাকি আরক দেশো যায় নানি। এখন যখন তারা লাশ পাইবো, আমি কিচ্ছু, আমার মানে ভাষাও নাই ই বইনরে কিতা কইতাম। একমাত্র আল্লাহ সুবহানাহু তাআলা বইন আপনারে ধৈর্য শক্তি দিতা। আপনার বাইচ্চাইন এতিম অই গেছইন গি, বাট আপনে এতিম মনত করইন না যে বইন, আমরা তো ইন থাকি আপনার লাগি কিতা করমু, একমাত্র দোয়া ছাড়া আপনারার লাগি কিচ্ছু করার মতন নাই। সব সময় দোয়া করি আপনারারে আল্লায় বালা রাখতা, আর আপনারার বাইচ্চাইন্তরেও বালা রাখতা, আর আপনারে আল্লায় ধৈর্য শক্তি দিতা যে অত বড় কষ্ট থাকি আপনারা কিলা উঠিয়া আইতা। আমরা মানে দোয়া ছাড়া কুনু ভাষা নাই। এন্ড ট্রাই করমু আমরা, অবভিয়াসলি আজকে একটা রাখছি আমরা জাস্টিস, মানে জাস্টিস দিবার লাগি মিজানুর ভাইরে। আমার সত্যি কথা, মানে, যখন হুসেন ভাইয়ে কইছইন, তাইন 10 ডেজ আগে আইছইন অ্যান্ড দুবাই থাকি আইছইন, মানে, খুব অত আশা নিয়া, এত বাদ লাগছে আমার। লাইক, মে আল্লাহ ফরবিড, আমরা কেউ ই সিচুয়েশন কুনু দিন অই না। He is a young guy, he's got children, he had a lot of potential, লাইফো অনেক কিছু করতা চাইছলা, ইনো কত আশা নিয়া আইছইন। অ্যান্ড আমরা সবাইর আশা আছে, we want to do something, we want to progress, you know, we all fight for our children, isn't it? আমরার লাইফ, আমরার বাইচ্চাইন্তর লাগি আমরা কষ্ট করি, so that they can have a better future. আর তাইনও আইছলা পারহ্যাপস অকটার লাগি, আমরা তো জানিয়ার না তাইন কিতার লাগি আইছইন, আমরা জাস্ট জানিয়ার। বইন, আমরা অখানউ কইয়ার যে আল্লায় আপনারে ধৈর্য শক্তি দিতা। আমিন। আর আপনে মরার বাদে আপনার হাজবেন্ডর লগে আপনার জান্নাতো দেখা অইতো, ইনশাআল্লাহ। আমিন, আমিন। আমিন। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। আশা করি আপনারা যে যেখান থাকি আজকে আমরার ভিডিওটা দেখরা সব ভালা আছইন, দোয়া করি ভালা থাকতা, আলহামদুলিল্লাহ আমিও ভালা আছি। আপনারা জানইন গত সপ্তাত যেনে লন্ডনর শেডওয়েলর মাঝে যেনে একটা ফ্ল্যাটর মাঝে আগুন লাগছিল, আর ইখানো যেনে প্রায় মিডিয়ার মাধ্যমে আমরা জানতাম পারছি প্রায় 20-21 জনর মতো মানুষ আছলা। আর ইখানো একমাত্র একজন ব্যক্তি যেইন মারা গেছইন, ইখানো এফেক্ট অইয়া, তাইন অইলা গি মিজানুর রহমান। সুবহানাল্লাহ। আপনারা জানছইন যে মিজানুর রহমান মাত্র 2 সপ্তাহ আগে লন্ডন আইছলা, আর 2 সপ্তাহ বাদেউ তান আগুনে মানে এফেক্ট অইছইন। সুবহানাল্লাহ। কইলে আপনারা সারপ্রাইজ অইবা, আগুন আসলে তান বডির একটা ঘাও জ্বলছে না। সুবহানাল্লাহ, আল্লাহু আকবার। কিন্তু এই ধুমাটা যেন তান ভিতরে হামাইছিল, হামাইয়া তান লাংসটা আস্তা ড্যামেজ অই গেছিল, ব্রেইনও এফেক্ট অইছিল। গত বৃহস্পতিবারে তাইন মারা গেছইন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। মারা যাওয়ার আগ মুহূর্ত পর্যন্ত আমি তান লগে আছলাম, আমার লগে আছলা আমরা ইডিন কেয়ার মুসলিম বেরিয়ালর ফাউন্ডার আবু মুমিন ভাই, আমরা তান রিলেটিভ, ফ্যামিলি ফ্রেন্ডও তারার লগে আছলা। এর বাদে তানরে 6টার সময় মেশিন খুলা অইছিল, উইদিন 5-6 মিনিটর ভিতরে তাইন মারা গেছইন। আজকে তান লাগি ইখানো একটা ডেমনস্ট্রেশন করা অইছে। প্লাস যেন আমরার এই লন্ডনর মাঝে specially tower Hamlets সহ অন্যান্য বারার মাঝে হাউজিংর যে crisis plus over crowded, এক ঘরো দেখা যায়, এক রুমর ঘরো মানুষ দুইজন তিনজন, দুই রুমর ঘরো 10 জন 20 জন, ইটা আসলে টু মাচ। তো আমি ইটা ডিমান্ড করমু আমরা লোকাল অথরিটির গেছে, প্লিজ আপনারা এগুলা চেক করবা, যাতে মানুষর লাইফ অইলো গি ইম্পর্টেন্ট, টেকা পয়সা ইম্পর্টেন্ট নায়। আর যারা ইটার রেন্ট দের, আমি তারার গেছে আমি রিকোয়েস্ট করমু, প্লিজ টেকা পয়সা দুনিয়াত কিছু লগে যাইতো নায়। দেখউক্কা, মিজান ভাই 2 সপ্তাহ আগে লন্ডন আইছলা, কিচ্ছু লইয়া গেছইন নি? আশা আছিল না নি, কত জিনিস করবা, কত জিনিস গড়বা, কিন্তু কিচ্ছু করতা পারছইন না। মউতে তান ডাক দিছে, যেটা আল্লায় কুরআনো কইছইন, "কুল্লু নাফসিন যায়িকাতুল মাউত।" আমরা প্রত্যেকে মরণর স্বাদ গ্রহণ করা লাগবো। আর আমরা কার কুন সময় মউত অইবো, কিভাবে অইবো, আমরা কেউ জানি না। তান মউত দেখউক্কা লন্ডন অইছিল, বাংলাদেশ থাকি 2 সপ্তাহ আগে তাইন লন্ডন আইছইন আর মারা গেছইন। আর গত 1 তারিখ, মার্চর 1 তারিখ আছে তান জন্ম তারিখ, সুবহানাল্লাহ। কিন্তু জন্ম মৃত্যু তান অই গেছে নিয়ে সেইম মাত্র। দোয়া করি আল্লায় যেন তান ফ্যামিলি সকলরে সবুর দান করইন, তানরে জান্নাতুল ফেরদৌস দান করইন, আর তান যে ছোট দুইটা এতিম বাচ্চা আছইন, আল্লায় যেন তারারে সদকাতুল জারিয়া হিসাবে কবুল করইন। আপনারা হুনিয়া খুশি অইবা, আপনারার যে সংগঠন ইডিন কেয়ার মুসলিম বেরিয়াল, ইনশাআল্লাহ তান ফ্যামিলির যে আশা অইলো গিয়া আমরা ইটা তান ব্যবস্থা করতাম, বিকজ তান ফ্যামিলি মেম্বার ইলাখান কেউ লন্ডন নাই, আর ইটা একটা ব্যয়বহুল ফিউনারেলর কস্ট। ইনশাআল্লাহ ইডিন কেয়ার মুসলিম বেরিয়াল থাকিয়া আমরা ইটা তান ফিউনারেলর এবং বেরিয়ালর সব ব্যবস্থা করমু। আপনারা কন্টিনিউ দোয়া করবা, ইডিন কেয়াররে সাপোর্ট করবা। ইউকের মাঝে, লন্ডনর মাঝে যদি কুনু মানুষ মারা যান, ফ্যামিলি মেম্বার থাকইন না, প্লিজ আমরার লগে যোগাযোগ করবা। আর যদি কুনু তারার কেউর পয়সা থাকে না কবর দিবার লাগি, কিংবা নতুন মুসলমান অইছইন, বেওয়ারিশ লাশ আছে, এরকম যদি কুনু মানুষ থাকইন, কবর দিবার পয়সা থাকে না, প্লিজ আপনারা আমার লগে কিংবা ইডিন কেয়ারর লগে কিংবা আমরার ইউকের মাঝে যে কুনু মিডিয়ার লগে যোগাযোগ করিয়া কইবা, আমিনুর চৌধুরীর লগে যোগাযোগ করতাম, মুসলিম বেরিয়ালর লগে যোগাযোগ করতাম, তারার লগে যোগাযোগ করতা পারবা ইনশাআল্লাহ। জাজাকাল্লাহ খাইরান। আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতুহু।